রমজান আলী, এ রমজান আলী, রমজান আলী। জি স্যার। ভাই, আউছইন না তোরা? জি স্যার, আইরাম স্যার, আইরাম স্যার, আইরাম স্যার। ধরো, অউ টেকা কুনটা তুমি ব্যাংকো জমা দিয়া 1 ঘন্টার ভিতরে ঘুরি যাও। জি আচ্ছা স্যার, জি আচ্ছা স্যার। দেখো, খেয়াল করি টেকা লইয়া যাইও। জি আচ্ছা স্যার। কত স্যার এখানো স্যার? 20,000 টেকা আছে, যাইও, কত গুণকে পকেট উকেট মারবো, অখান খেয়াল রাখো। জি আচ্ছা স্যার। স্যার, আমি তো মানি ব্যাগো ঢুকাই দিছি। দেখো, মানি ব্যাগ সহিত লইয়া যাইও কি কিনবা? জি না স্যার, জি না স্যার, ইতা কিতা কইন স্যার? তো যাই কি স্যার, আসসালামু আলাইকুম। যাও। ও ড্রাইভার, ও বা যাইবা নি সোনালী ব্যাংক? হ্যাঁ? উবা, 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 আমারে নেও রে বা। মুরব্বি মানুষ। ভাড়া কত রে বা? কই যাইতা? যাইতাম সোনালী ব্যাংকো। 150 টেকা দিবা আপনার, ঘুরিয়া রাস্তা অনেক জাম, দেখবা না নি আপনে? না, না রে বা, ও 100 টেকা দিমু। আমি যাইয়ার বরাবর। আর গরিব মানুষ মারে না নি আপনে, 150 টেকা দিলেন জানি আইউক্কা। আচ্ছা, যাও, যাও। অনেক জাম রাস্তা, দেখো না। আচ্ছা, আচ্ছা। ও ভাই, ভাই, ওদিকে একটু আসো। ওদিকে একটু আসো। ইয়েটা রইছে না। 500 টাকা মালিক দিচ্ছে না। কিতা ভাই? না, না, মানি করতে ভাই, আমার ভাই। ও ভাই, আমার মানি তো 20,000 টেকা আছে, দেখো, আমি 20,000 টেকা। না ভাই, 30,000 টেকা। ও ভাই, আমি ব্যাংক থাকি আরো 10,000 তুলি আনছি ভাই, আমার মানি ব্যাগটা দিলাও ভাই। আচ্ছা রে ভাই, আমার। ও ভাই, মানি ব্যাগ তো আমার ভাই। না। ও ইয়া ভাই, আপনার ভাই, ইটা কিতা কইন ভাই? আমার মানি ব্যাগ ভাই। ইটা কিতা কইন ভাই? আমারে ভাই, আমার মানি ব্যাগ। আমারে ও স্যারে, আমারে ও দিছইন ভাই 20,000 টেকা, আমারে যে অগুনতা নিয়া সোনালী ব্যাংকো দেওয়ার লাগি ভাই। আপনার দেখতে লাগে না যে আপনার 30,000 টেকা রাখো, আপনি মিথ্যা কথা কই, এই বয়সে মরিস আপনি। ও ভাই, আমার মানি ব্যাগ ভাই, আরে ভাই, আমি তো আনছি তো। ইটা কিতা কইন ভাই? আমার মানি ব্যাগটা তো, ওই তো আমার মানি ব্যাগ ভাই। ওই তো ভাই, আমার মানি ব্যাগ ভাই। তুই আপনি করো। না রে বাবা, এরে ইটা কিতা কইন আপনার? আবার ভাই, আমরা ভাই দেখো দিক, আপনার বেকার, আপনার আল্লাহ রে। আমি কিতা জবাব দিতাম স্যারের গেছে? আমার তো চাকরি যাইবো গি। আমি নাটক করবো না ভাই, নাটক করবো না, তাড়াতাড়ি নাটক করবো না। ইয়া আল্লাহ। আসসালামু আলাইকুম। কিতা রে, টেকা জমা দিছো নি? স্যার, মানি ব্যাগটা নিছি নি স্যার, আমি ব্যাংকো হামাইতাম থুড়া কানো গাড়ি তো নিলাম, তুমি আমার টেকা এখন দিয়া গেছে। আমি তুমার ইটা কুনতা বুঝিয়ার না। তুমি রাইতকুর ভিতরে আমার টেকা 20,000 আইনা মিলাইয়া দিও। আমি আর বেশ মাতিয়ার না, উঠি দিয়ে। স্যার, আমার ই সময়র ভিতরে আমার টাইম দেখা স্যার। ইয়া আল্লাহ, তে তো আমার চাকরি থাকতো না। কিতা করতাম আমি? আমি বিয়ালকুর বাদে আমি টেকা এখন দিতাম কিবা? ও আল্লাহ, তুমি কুনু উপায় করি দেও রে বা মাবুদ, মাবুদ। ও আল্লাহ রে, ও আল্লাহ, ও মাই রে, ও আল্লাহ রে, ও আল্লাহ রে, ও আল্লাহ, ও আল্লাহ রে, ব্যবসা না করেন রে। ভাই, আপনে কই রে গেইলা ভাই? আপনে নইলে তো আমার ভাই, উঠেন, ভাই, উঠেন। ভাই, আপনার মানি ব্যাগটা নেওয়ার কারণে মনে হয় আজকে আমার পেটো বেদনায় ধরছে ভাই। ও, আপনার মানি ব্যাগটা আমি দিলাইরাম, আপনার মানি ব্যাগটা নেউক্কা ভাই। এখন আর মানি ব্যাগ না, কিতা করতাম ভাই? কেনে ভাই, কি অইছে? আমার তো ওইবার অই গেছে ভাই, আমার তো চাকরি অই গেছে গিয়া, কিচ্ছু নাই। এখন আমারে পরাইত বিয়ালকুর ভিতরে স্যারে টেকা না দিলে আমার চাকরি থাকতো না। আমি আপনার স্যারর লগে মাতিমু গিয়া, তো আপনার মানি ব্যাগটা বর্তমানে আতো লউক্কা। আর আপনে চলউক্কা আমার লগে, আমি আপনার স্যারর লগে কথা কইলাম গিয়া। ওকে। আচ্ছা ভাই, আচ্ছা। আপনে আমার ই উপকার খান্তা করলা কিতার লাগি? আপনার তো আমি চুরি আগে মানি ব্যাগটা চুরি করছি। ভাই, মুসলমান তো মুসলমানর এই কর্তব্য, একজন আরোজনরে উপকার করা রে বাবা। জি, ভাই। বুঝছইন? আও, আও। আইয়ো, আমি আপনার স্যারর লগে গিয়া মাতিমু। কিতা করবে? না, ও তো ভালা। কাম টাম করলে মানষে কাম করবা না নি? আসসালামু আলাইকুম। কিতা রে বাবা? আসসালামু আলাইকুম। Sir, money bag পাইছি স্যার। কুনানো লইলায়? অউ ছেলেটায় আমার মানি ব্যাগটা নিছিল। স্যার, আমি নিছিলাম কি স্যার, আমার টেকার কিছু দরকার আছিল স্যার, আর আমি মানি ব্যাগটা চুরি করি নিছিলাম স্যার। এখন তাইন স্যার আমার পানি খাওয়াইয়া স্যার আমার জীবনটা বাঁচাইছইন। এখন স্যার আমার যত যে হোক না কেন, আমি তাইন মানি ব্যাগটা ফিরত দেওয়া লাগে, কারণ তাইন আমার জানটা বাঁচাইছইন স্যার। ও আমার জানটা বাঁচানি অইলে গিয়া দরকারি আছলো স্যার। এখন আপনে বুলে তান চাকরি ডিলিট করি লিছইন স্যার, চাকরিটা যদি আপনে দয়া করি দিতা। দেখো স্যার, স্যার, আমার চাকরি, আমি গরিব মানুষ স্যার। আচ্ছা, দেখি আগে, ওই যে টেকা কেন? ওই স্যার, ও মানি ব্যাগ আছে। কেন, ও এবারও ভালা পয়সা দেখাই দিছে। আচ্ছা। অন্য কেউ অইলে তো ইলা টেকাগুন পাওয়ার কথা নায়। না, পাওয়ার নায়। বালা মানষর ফুয়া গতিকে পাইয়া টেকাগুন দিছে। আল্লায় তোর বালা করুক রে বাবা। দেখছো তুমি কেন? স্যার, স্যারে দিছইন নি স্যার? হোক কথা। ধরো, তুমি রাখো তোমার গেছে, ধরো। জি, আচ্ছা স্যার। যাও, ওইখানে যাও। আচ্ছা, আচ্ছা। যাও, যাও, তুমি যাই, আল্লাহর হাওলা। আচ্ছা। যাও, আর সাথে স্যার, এটা খেয়াল রাখিও। স্যার, ডিউটি যাই স্যার আমি।